ใหญ่แล้วอ่ะสิ โอ้ ตัวใหญ่เลยพี่น้องครับ เบิ่งครับ สุดยอดครับผม แต้มแรกมาแล้ว นี่ ความงามเหรอทิศ มาแล้วพี่น้อง แต้มที่สองครับผม ปลาช่อนครับ สุดยอด อยากครับพี่น้อง โอ้โห บักใหญ่เลยครับ อุ้ย ตัวปลาดุก สุดยอดครับ พุ้นน่ะพี่น้อง สวัสดีครับผม สวัสดีพี่น้องครับ สวัสดีเอฟซีทุกท่านครับผม สวัสดีพี่น้องทุกคนนะครับเนาะ บรรจงแฟมิลี่ครับ เดี๋ยวมื้อนี้สิพามายามเบ็ดโฟมครับพี่น้อง ใส่เบ็ดโฟมไว้อะ โอ้ หลายหลังครับพี่น้อง 40-50 หลัง ใส่คนละฝั่งกับเซียนได้ครับ เซียนได้อยู่ฝั่งพุ้น นี่ครับ หมายเฮา เป็นหมายปลาผือไป ลงไปพุ้นครับพี่น้อง น้ำหน่อยๆครับ น้ำบ่หลาย ถือว่าเฮ็ดหลังแรก ฮะ ครับ หมายสวยอยู่ครับพี่น้อง ไปหาปลาไหลปลาหยังบ่ ลุ้นกันพี่น้อง มาลุ้นกันครับว่าสิถืกบ่มื้อนี้ เดี๋ยวหลังใดถืกสิถ่ายให้เบิ่งกันแล้วกันนะครับเนาะ นะครับ สภาพน้ำหน่อยๆ เป็นแบบนี้แหละครับ ยาวลงไปพุ้น พี่น้องครับ ผือทั้งหน้าติงดุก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 อยู่ครับพี่น้อง หลังข้างหน้านี่ครับ นี่ครับ หลังนี่ ปลาหยังวะ ปลาอะไรวะ โอ้ ปลาดุกตัวนั้น เดี๋ยวลงไปเห็นเลย ปลาดุกวะ นี่ครับ หลังนี่ครับ จะตั้งกล้องแป๊บหนึ่งครับ โงยลงน้ำซะละ หนึ่งนะครับเด้อ เดี๋ยว โอ้ย โอ้โห ปลาดุกไหม ติดตรงแค่นี้ ติด หลุดอีกซะละ โอ้โห พี่น้องครับ ใหญ่แล้วอ่ะ ติด โอ้ ตัวใหญ่เลยพี่น้องครับ เบิ่งครับ สุดยอดครับผม แต้มแรกมาแล้ว เออ อ๋อ โอ้ มันสิหลุดอยู่ตัวเนี่ยเพี่ย มันขอเพี่ยทิศ ไม่ได้ขอปากเด้ เนี่ย ขอข้างแม่ มันเป็นกองเนี่ย งงแล้วว่ะ ครับพี่น้อง เบิ่งตัวปลาดุกครับพี่น้อง แปลกใจบ่ครับ มันบ่ได้เกาะปากเด้พี่น้องครับ มันเกาะอยู่ข้างพี่น้องเห็นบ่ครับ นี่ เอ้า แนวใดเนาะบาดนี้ เอ้า บ่ได้เอาสั่งมาเลย โอ้ พี่น้องครับ โอ้โห สุดยอดครับ ใหญ่เลยครับ เหลืองอุ้ยหุยเลย เก็บก่อนพี่น้อง อึ๊บ นี่ แต้มแรก เบ้อเร่อเลย โอเค แต้ม ไป เดี๋ยวไปลุ้นกันต่อครับพี่น้องครับ หลังนี้ก็ถืกตัวพี่น้อง กำลังว่าสิจับ ติงยกโดด โอ้โห โอ้ย ปลาช่อนครับ ปลาช่อน ช่อนครับพี่น้อง ช่อน อ๋อ ของ นี่ ความงามเหรอทิศ มาแล้วพี่น้อง แต้มที่สองครับผม ปลาช่อนครับ สุดยอดพี่น้อง ลึกซะด้วย ครับ งามๆ เลยครับพี่น้อง ฮะ หลังข้างหน้าถืกอีกแล้วพะนะพี่น้อง เอา ได้การ ได้การ อึ๊บ เก็บสายนี้ก่อนครับ ไปพี่น้อง ไปลุ้นหลังพุ่นเบิ่ง เจ้านายว่าถืกแล้วพะนะ ทางใดเห็ด โอ้ เดี๋ยว แป๊บหนึ่ง เก็บหมู่นี้ก่อน หลังนี้ถืกปลาดุกใหญ่ครับพี่น้อง แต่ว่าตายแล้ว อุ้ย ว่านบ่ถืกแหม อยากครับพี่น้อง โอ้โห บักใหญ่เลยครับ อุ้ย ตัวปลาดุก สุดยอดครับ พุ้นน่ะพี่น้อง โอ้ งามๆ เลยครับ เดี๋ยวครับ นี่ก็บักใหญ่ๆ เลยครับพี่น้อง มีแต่เต็มกำมือเลยครับเนี่ย นะครับ เบิ่งไกลๆ ครับ สุดยอดอีหลีว่ะ ไป เก็บก่อนพี่น้อง นี่ สามแต้มครับผม ไปกระชังก่อน อึ๊บ เก็บเบ็ดก่อนพี่น้อง ไปครับพี่น้อง ไปลุ้นต่อ เอา หลังนี้คือตึงๆ ถืกอีกบ่นี่หลังนี่ โอ้ บ่ถืกเว้ย ไปครับ โอ้ย อยู่หลังนี้กัน โอ้ย อุ้ย ปลาคอตัวเนี่ย ปลาคอครับพี่น้อง นี่ ครับ โอ้โห งามๆ ครับพี่น้อง กำลังแซ่บเลยครับนี่ ช่อนครับผม โอเค แต้มที่สี่ครับพี่น้อง ยอดครับ ไปลุ้นกันต่อครับพี่น้อง มาอีกแต้มครับพี่น้อง ปลาดุกครับ แต่ว่าตายแล้วนะครับตัวนี้ นะครับผมพี่น้อง ปลาดุกมีแต่ไซส์ลาบนะครับพี่น้อง ยอดครับ มีแต่ไซส์ลาบเลยพี่น้อง แต้มที่ 5 ครับพี่น้อง ไปพี่น้อง ไปกันต่อครับ ห้าแต้มแล้ว พี่น้อง หลังสุดท้ายครับ แถมมาอีกตัวหนึ่งครับพี่น้อง กำลงเบิ่งแล้วปลาดุกครับ ตัวใหญ่ๆ ตายแล้วล่ะ ปลาดุกใหญ่ครับพี่น้อง โอ้ย ตัวปลาดุก ตายจะโดนแล้วครับพี่น้อง มีแต่ส่วนใหญ่ๆ เลยครับพี่น้อง โอ้ เสียดายแต่ตายจะโดนแล้วครับ สุดยอดครับผม แต้มที่เท่าไหร่วะเนี่ย แต้มหกแต้มตัวเนี่ยพี่น้อง หกแต้มแล้วครับผม หลังสุดท้ายครับ ปิดท้ายด้วยปลาดุกใหญ่ครับพี่น้อง โอเค เก็บเบ็ดก่อนพี่น้อง มื้อแลงว่าสิใส่ต่อไปทางพี้แหละพี่น้อง ใส่ยาวลงไปพู้น เมื่อคืนนี่ฝนมันตกนำแน่ แล้วก็บ่ได้มายามเนาะพี่น้องเนาะ บ่ได้เปลี่ยนเหยื่อไว้ ฝนมันตกก็เลยปล่อยพากันยามตอนเช้าทีเดียว ได้หกแต้มถือว่าสุดยอดแล้วครับพี่น้อง โอเคครับพี่น้อง สำหรับคลิปนี้ก็ขอบคุณหลายๆ เนาะครับเนาะ สำหรับการติดตามรับชมครับ มักคลิปหาอยู่หากินจังซี่ก็อย่าลืมเด้อพี่น้องเด้อ กดซับสไครบ์ กดกระดิ่งการแจ้งเตือนไว้เนาะครับเนาะ สิได้บ่พลาดคลิปดีๆ จากบรรจงแฟมิลี่เนาะครับเนาะพี่น้อง ฝากกดไลค์กดแชร์กดติดตามเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีพี่น้องสู่ผู้สู่คนครับ เจอกันใหม่คลิปหน้าเนาะครับเนาะ สวัสดีครับผม สวัสดีครับ โอ้ ให้พี่น้องเบิ่งก่อนครับว่าได้จักแต้ม ลืมพี่น้องลืม อุ้ย เบิ่งครับพี่น้อง พูดครับ หนึ่ง สอง สาม สี่ ห้า หกแต้มครับพี่น้อง ได้หกแต้มครับผม โอเคครับ เจอกันใหม่คลิปหน้าครับผม สวัสดีพี่น้องทุกคนครับ สวัสดีครับ